4-5 হাজার টিঁয়া হরচ গরি আরো ইয়ান যদি হাজত ন আইয়ে, ইয়ান আর হনো 2 টিঁয়ার হনো দাম নাই। বিদ্যুৎ যদি টিঁয়ার বস্তা দি ফেলাইলে আর ন তোয়ায়। অনারা এডে কি ভুল গইজ্জে চাই দেহন তো একটু। এনে ভুল গইজ্জে দে, আর নামর আগদি মুসলমান ন মাতায়। বিদ্যুৎ মানে আগে আইস্তো দে 200, 250, 300 এইভাবে, মানে ইতারা 4000, 5000, 2000, 5000 মন গড়া এইভাবে মানে বিদ্যুৎ লেখি দের। বেগ্গুনরে রাউজানে বিচিত্রা পেজত স্বাগতম জানাইর। আজি অনারার হাছে এক্কান জিনিস তুলি ধরার চেষ্টা গইজ্জুম। আজি অনারার মাঝে একজন মানুষরে লই চলি আইস্যি আঁরা, একজন সচেতন একজন নাগরিক, যে মানুষগো বিভিন্ন সময়র মইধ্যে জন্ম নিবন্ধন, আইডি কার্ড আর বিভিন্ন পল্লী বিদ্যুৎ লইয়েরে বিভিন্ন সময়ে বিভিন্ন সমস্যার সম্মুখীন অইয়ে। আজি মানুষগোর হাছে জানতাম চাইয়ুম, ইবান সমাধান গরিত ফাইজ্জন কিনা আজি আজ পর্যন্ত। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আঁই মোহাম্মদ মনসুর হাসান চৌধুরী, সারা বাংলাদেশর মইধ্যে সাধারণ অসহায় সাধারণ মানুষ এক এক সমস্যা। প্রথম সমস্যা অইলদে ভোটার আইডি লই। ভোটার আইডির মইধ্যে হতন পল্লী বিদ্যুৎ হাগজ তোয়ায়, হতন জাগা জমিন দলিল হাগজ তোয়ায়, হতন খতিয়ান তোয়ায়, হতন গ্যাস বিলর হাগজ তোয়ায়, এই এক এক সমস্যা এই বেক তোয়ায়। বিদ্যুৎ যদি টিঁয়ার বস্তা দি ফেলাইলে আর ন তোয়ায়। এক এক আইডির মইধ্যে 10,000, 20,000, 30,000, 50,000, 60,000, 70,000 এইভাবে লয়। আর ইন যদি কি হনো কি আর টোকেন দেয় না বা হনো স্লিপ দেয় কিনা? না, হনো স্লিপ ন দে। এই আঁরাত্তে ওই আবার ওই আর ভোটার আইডির মইধ্যে হদ্দে ইয়া দিও, এই বিলর হাগজ দিও, বিলর হাগজর ফটোকপি দিও, আর জাগা জমিন দলিল দিও, দলিলর ফটোকপি দিও, আর বিদ্যুৎ বিল, অমুক বিল, বা বিভিন্ন ইতিহাস। এই বেক দন ফরিবো, এই বেক দিন ন ফাইল্লে। অনেকে এখন পর্যন্ত মানে অনেকে কি কি হাজর মধ্যে সমস্যার মুখোমুখি অয়? এখন সমস্যা অইলদে, পৌরসভার মইধ্যে, আঁই সারা বাংলাদেশর হতা হইর, পৌরসভার মইধ্যে জন্ম নিবন্ধন গইত্তো যাইলে মা বাবার আইডি। ইন বেক আর বাইচ্চে জন্ম নিবন্ধনর, ইয়া ওই টিকিট কার্ডর photocopy. In bake সংযুক্ত গরি ইন দিয়া যার। দিয়েরও তারা ভুল গরি ফেলার। এন্ডে ভিতরে অনেক টিঁয়া লই ফেলার। অনারা এডে কি ভুল গইজ্জে চাই দেহন তো একটু। এন্ডে ভুল গইজ্জে দে, আর নামর আগদি মুসলমান ন মাতায়, তারপরে আর বাফর নাম আছিল দে মনসুর হাসান চৌধুরী। বাফর নাম দেহাই দে শুধু মনসুর। এই এন তারা। তারপরে এর মধ্যে আবার কি ভুল গইজ্জে চাই হন তো? এর মধ্যে বাড়ির নাম ন দেহায়। বাড়ির নাম মানে অনেক বেক কিছু ঠিকঠাক দিবার পরেও মানে কি? বাড়ির নাম মানে কি ঠিকভাবে ন লেখে? বেগ্গিন আঁরা হাগজ সত্তর দিয়েরও, এন্ডে বাড়ির নাম ন দেহায়, এন্ডে বাফর নাম পুরো ন দেহায়, শুধু ইয়ান দেহাইয়ে। এখন ইন আঁরা আসলে তারারে হাগজ সত্তর বেক দিয়া গেইয়ে, দিয়া দিয়েরও মানে যেত্তে সমস্যা অইয়ে, এখন সমস্যা যেত্তে দিতাম চাই, অবহেলার কারণে এখন ইন যেত্তে দিয়ে হদে ইয়ান অইতো নু। কি অইতো নু? এন কি ভুল গইজ্জে? হয়তো বাড়ির নাম ন আইয়ে, বাফর নাম পুরো ন আইয়ে, নামর আগদি মুসম্মদ ন আইয়ে। এখন আঁরা একটা 4-5 হাজার টিঁয়া হরচ গরি আরো ইয়ান যদি হাজত ন আইয়ে, ইয়ান আর হনো 2 টিঁয়ার হনো দাম নাই। মানে অনে ডকুমেন্ট পত্র বেগ্গুন দিয়ুন এবং টিঁয়াও 4-5 হাজার দিয়ুন, তবু হাজ ন অয়। তারপর অইলদে, আবার হদ্দে ইয়ান ভুল অইয়ে, আচ্ছা ঠিক আছে, ভুল অইয়ে, অনলাইনে আবেদন গরো। এই অনলাইনে এক্কান সময় এক্কান আবেদন গইত্তো যাইয়েরে, 200 টিঁয়া লর, 150 টিঁয়া লর, 300 টিঁয়া লর, এইভাবে। আবার ইয়ান যেটা আবার হদ্দে ইয়ান আবার এন্ডে ওই সিরিয়াল নম্বর, এন্ডে সিরিয়াল নম্বর। সিরিয়াল নম্বর মিলে এন্ডে 50 টিঁয়া জমা দিও। অথচ এই টিঁয়াগিন আসলে ইতারা, কিন্তু আঁরা যতটুকু জানি, 50-100 টিঁয়ার ভিতরে যেগুলা ফ্রি গরে। কিন্তু এখন তো সরকারের পক্ষ থেকে বেগ্গুন ফ্রি গরে অনার। টিঁয়াগিন লই তারা আঁরারে হনো রশিদ টশিদ ন দে। আচ্ছা, অনলাইন আবেদন গইল্লে হয় টিঁয়া দিয়ে গইজ্জুন? অনলাইন আবেদন 300 টিঁয়া। অনলাইন আবেদন 300 টিঁয়া? অনলাইন আবেদন শুধু 300 টিঁয়া। শুধু অনলাইন আবেদন গরি 300 টিঁয়া খরচ অয় অনার। আসলে আঁরা বিভিন্ন মিক্কে এরকম হয়রানিমূলক জিনিস দেখি অনার, বিভিন্ন মিক্কে অনার দুর্নীতি হন বিভিন্ন ক্ষেত্রে। আচ্ছা ভাই, অনার পল্লী বিদ্যুৎ বিল কেন আইস্যে? এই সারা বাংলাদেশর মইধ্যে বিদ্যুৎ মানে আগে আইস্তো দে 200, 250, 300 এইভাবে, মানে ইতারা 4000, 5000, 2000, 5000 মন গড়া এইভাবে মানে বিদ্যুৎ লেখি দের। তারার এন্ড অবশ্যই তো দুর্নীতি চলের চারিমিক্কে যেরে। মানে অনাত্তুন মানে অনা ইউনিট হম ইউজ গইত্তো লাইগ্গুন, তারপর দিয়ে অনার মানে বিদ্যুৎ বিল বেশি। মানে আঁত্তে আগে আইস্তো দে ধরো 250 টিঁয়া, এখন বিল লেখি দিয়ে 3000 টিঁয়া, 4000 টিঁয়া, 5000 টিঁয়া এইভাবে লেখি দের। তো তারার হাছে যাইলে মানে তারা হদিন আঁরা কিছু গইত্তে নি, উরুর অর্ডার। উরুর অর্ডার হই আঁরার এভাবে। দুর্নীতি চলে। দুর্নীতি চলে। মানে অনে হনো সময় সমাধান ন ফান? না, হনো সমাধান ন ফাই। অনে কি অফিসত জানাইলেন না ইউন? হ্যাঁ, অফিসত জানা গেইয়ে। এখন কি শুধু অনত্তুন নাকি আর আশেপাশে? আর শুধু সারা বাংলাদেশে বেয়াগ্গুনর ঘরে ঘরে, মানে এভাবে আন্দাজি বিল লেখি দেয়, 4000, 5000, 10,000, 20,000, 30,000। এই বিষয় নিয়ে অফিসত যাইলে তারা বিভিন্ন হদে উরুর অর্ডার, উরুর অর্ডার হইয়ে এভাবে মানে যে মানে আন্দাজি বিল লেখি দেন। এই আঁরা যে হাগজ ফত্তর দিনে আঁরা যে হাজকান গরি ফেলাই, যে হাগজ ফত্তর দি আসলে ইতারা দায়িত্ব অবহেলা গরের, যদি হাগজ ফত্তর চাই যদি এই জিনিসগিন যদি গইত্তো। এহন সাধারণ জনগণ, ইয়ানর সমাধান কি অইত ফারে বুলি অনরা মনে গরন? বাংলাদেশর মধ্যে আঁই সাধারণ ফক্ষে প্রতিবাদ গরি, যারা এই ধরনর ভুল গইজ্জে, ইনরে শাস্তি দেওয়ার বেশি প্রয়োজন। এই ধরন যদি শাস্তি ন দিলে, মানে আরো মানুষ আইয়ে মানে কি, মানে ভুল গরি যাইবো। তো ভুল গরি দিলে আঁরা পয়সা দি যদি আঁরা ভুল লইতাম না। যারার হারনে আঁরা হয়রানি অই, আঁই প্রশাসনর প্রতি আঁই তারার শাস্তি চাই, শাস্তির দাবি চাই আঁই।